మైనింగ్ అంశంపై ఇవాళ కూడా తెలంగాణ అసెంబ్లీ దద్దరిల్లింది. రాఘవ కన్స్ట్రక్షన్స్ పై హౌస్ కమిటీ వేయాలని బీఆర్ఎస్ డిమాండ్ చేస్తోంది. ఇక 2014 నుంచి జరిగిన మైనింగ్ అక్రమాలపై విచారణకు బీజేపీ ఎమ్మెల్యే కేటీఆర్ పట్టుబట్టారు. విపక్షం సభలో ఆందోళనకు దిగడంతో కౌంటర్ ఇచ్చారు సీఎం రేవంత్ రెడ్డి. బాలానగర్ భూ బదలాయింపులపై హౌస్ కమిటీకి సిద్ధమన్నారు సీఎం. బాలానగర్ లావాదేవీల్లో హరీష్ తమ్ముడు మామ ఉన్నారన్నారు సీఎం. అటు సీఎం వాదనకి దానం కడియం సైతం మద్దతు పలికారు. బీఆర్ఎస్ నేతల అక్రమాలపై హౌస్ కమిటీ వేయాలని వారిద్దరూ కూడా పట్టుబట్టారు. మరోవైపు సభా కార్యక్రమాల్ని అడ్డుకుంటున్న బీఆర్ఎస్ సభ్యుల్ని సస్పెండ్ చేయాలంటూ కూనమనేని డిమాండ్ చేశారు. హౌస్ లోపట ప్రజా సమస్యలు మాట్లాడకుండా మీరు ఈ విధంగా లొల్లి చేసుడు మీకు ఏమైనా న్యాయం అనిపిస్తుందా? ప్లీజ్ మీరు కూర్చోండి, మీకు అవకాశం ఇస్తా, కూర్చోండి. సిబిసిఐడి Now, discussion is consideration of the bill. Payal Shankar garu.